অনো নির্বাচন করমু আমরা, আর ইবার অউ যে মানিকপুরে নদী ভাঙ্গন যেটা আছে, ওটা নিয়া কিছু আমরা আলোচনা করতে অইবো। প্রতি বছরে বছরে আমরা পানি খাই, বস্তা ভরাই পানি খাই। এখন ওগুলা আপনার কিলা কিতা করা যায়, ও নদী ভাঙ্গন ওখানো যে আমরা মেম্বার অইতাম পারি, আপনে চেয়ারম্যান অইতে পারইন না, নদী ভাঙ্গন অবশ্য বন্ধ অই যাইবো। আপনে কিছু সাহায্য করবা আপনে আমারে, বুঝছইন নি? আচ্ছা। অউ যে আমরা ভাঙ্গনিটা বন্ধ অই যায়, আমরা থাকতাম পারমু দেশো। আপনারাও ফুয়া লইয়া থাকতা পারবা, আমিও থাকতাম পারমু। চেয়ারম্যান অই। আস্তা খাল কুদি। ইবার অনো কাম করাইবা না আপনে? আস্তা খাল কুদি করাই। আপনে যদি খাল কুদিলাইন, আমি ব্লক ফালাই দিমু অনো। আচ্ছা। বুঝছইন নি? তো আমরা ইবার দিয়ার পানি খান দিয়া আইলো না, আর বেগালও করলো না। বুঝছইন নি আপনে? মেম্বার সাব, আপনে বুঝছইন নি? আমি যত আপনার চেয়ারম্যান অই না কেনে, আপনে মেম্বার। মানে আপনে যে একটা রক্ত অইবো আমি। আচ্ছা। ওই যে মানে বলদ ফালাই দিল না কয়টা? বলদ। বলদর কাম আইবো না নি অনো? বলদর কাম আমার বাদে সব সমাধান অই যাইবো। আর আপনে কিছু হেল্প করো ভাই, দুদিন পানি কাঞ্জি আর বন্যা। কারণ কিলা কিতা সমাধান করতে আপনে বুঝউক্কা এখন।